19년 1월부터 자냐가 이틀에 한 번 꼴로 기침을 했어요. 영상은 수의사 선생님께 보여드려야 해서 찍었고요. 자냐가 힘들어하는 모습이라 고민을 했지만 자냐 같은 케이스가 있다면 도움이 됐으면 하기 때문에 보여드릴게요. 자냐는 병원에서 엑스레이를 찍었는데 폐가 너무 깨끗하게 나왔어요. 그리고 너무 간헐적으로 기침을 해서 오히려 병이 뭔지 알아내기 힘든 상황이었어요. 일단 주사를 맞고 천식약을 일주일 동안 먹으면서 기침이 멎으면 약이 효과가 있으니까 천식인 거고 아니면 아닌 걸로 하나씩 가능성을 지워나가기로 했어요. 불행인 건지 다행인 건지 약이 듣지 않아서 천식은 아니었어요. 이 와중에 엄마 집사인 제가 후두염이 생겨서 자냐야 일로 와. 집안 습도에 관심을 갖기 시작했어요. 집 습도를 재보니까 한 25%가 나오더라고요. 거의 기내 수준으로 건조했어요. 실내 습도가 40에서 60 정도는 돼야 적절해서 맞추기 위해서 처음으로 가습기도 샀고요. 적정 실내 습도를 맞췄더니 자연스럽게 자냐가 기침을 안 하더라고요. 습도가 낮았던 게 문제였던 것 같아요. 애교 역시 개구호흡을 해서 병원 두 곳에서 HCM 검사를 했던 적이 있는데 둘 다 정상으로 나왔어요. 당시 늦봄이었는데 애교가 더워서 개구호흡을 하는 거였어요. 고양이 기침이나 개구호흡이 큰 질환의 시작일 수도 있는데 다행히도 환경을 개선하니까 문제가 해결됐어요. 물론 고양이가 비정상적인 행동을 보이면 병원에 가서 확인을 해봐야 하는 게 맞아요. 그러나 저처럼 병원에서도 확답을 받지 못하는 경우에는 환경적인 측면을 돌이켜 보셨으면 좋겠어요. 오늘도 영상 봐주셔서 감사하고 구독하시고 양꼬리 주민이 되세요.